কিতা? ও। তাদের প্রেশার। আমাদের চোখের একটু সমস্যা আছে, সামনে একটু কম দেখি। চশমাটা ভুলে গেছি আনতাম। ঠিক আছে, খাইন বিয়া খানি। হয়। ডাইল তো দিলা না। ডাইল তো দিলা না, কেমনে খাইতাম? সব শেষ অই গেছে রে বা, খাইলাও। আইছো শেষ সময়, আর বেশি বেশি খাইলিতা অয়নি। বও, বও, আমার রান্দা অইলে খাইবা। এত কষ্ট না। না, না, আমার এটা স্টাইল। তাই নি? ও তো আরেক হাত লাগি গেছে, রে। মুনার দিয়ে খাই। ও, আরেক হাত লাগি গেছে। যাউক না। এর তালে দেখি পাপড়ও নাই, চোপড়ও নাই। আইয়া, আইয়া রে ভাই। সাবান লাগে নি, আপনি তো এরকম। না, না। ভালা করি খাইছো নি? তোমার কইতা করে সাবান লাগে নি? কইছে না তো। গামছা গলা দিতে লাগে। কার গামছা দিতে? তাহলে বুঝুন না নি? খালি কষ্ট করে আর কিচ্ছু নাই, আমরা আয়োজন। আশীর্বাদ করি। হ্যাঁ? শুনিতাম নি? শুনিতাম? রইল মানে সব বার। ময়দা দিয়া বানানো হয়েছে। ময়দাটা আগে যাচাই করতে হবে, কিতার ময়দা। এই কারণে আমরা খাইতেও না, লইছিও না, খাইতাম না। এনে শেষ করি দিলাম। কষ্ট খালি। মানুষ করতে আইসে তো। আর এরকম পাই নাই। এরকম আনলো, একজন দুজন নাই। পারলে উল্লে ধরো। দেখলায়নি, দেখলায়নি। সারাদিনে খাইয়া আইছি, ঘাস ঘুষ খাইয়া, এখন ঘরো হামাইতাম, আমার ঘরো পাইয়া না, না খুঁজিয়া। আর তা কেন মানুষ হইয়া, আজ তার বাড়ি পড়ি গেছে। দেখো নি, আমি কুনবা হামাইতাম, আর পথ কুনবা দি। হ্যাঁ? ইতা কিতা বললো, হ্যাঁ? আমারে কিচ্ছু কইলো না আগে। আমি এখন কই যাইতাম, হ্যাঁ? ও বাদি কারো কি কই? হ্যাঁ? বড় চিন্তা করছি, কিতা করতাম এখন। কে বা তোমরা যাও না, যাও না, তোমরা বাড়ি যাও। ইবা আবার কুত্তা এগু, ইবা আবার ইতা করতাম না। হ্যাঁ? বড় জ্বালাত পড়লাম দেখি আমি, আমার শরীরে খালি ঘুম যার। একটু ঘুমাইমু। হ্যাঁ? ও কিতা করতাম?